สวัสดีครับ สวัสดีครับผม นิกกี้ขอบตาดำ เจ้าของยูทูบ ทีมงานขอบตาดำ ผู้ไปรับไปส่ง ครับ พ่อโจกับอุ๋งอิ๋ง สมัยไปรายการไอดอลหรือเรื่องราวต่างๆ คณะ บ่ทันรถแน่ บ่ทันเคียงแน่ วันนี้ก็สิไปบริการ บัดนี้ถึงเวลาที่รอคอย หลังจากที่หนุ่มโจประกาศรับสมัครแอดมิน ผู้สิมาเฮ็ดงานเทิงคิดคอนเทนต์ต่างๆ นำกันต่างๆ บัดนี้ อีหลีติ เอาถามตัวทั้งอีก ยอมลาออกจากงานเลยบ่ โอ้ย ออกเลยครับ มี บางคนก็ว่า บ้า บอกตรงๆ เนาะ พี่สายสารเฮาก็สิว่า เฮ็ดอีหยังอยู่ ใช่ไหม มึงเฮ็ดหยังสิบ่ มึงคิดหยังอยู่ คือ มึงคิดจังได๋ มึงคิดได้จังได๋จังสิบ่ มึงเอาหยังคิดจังสิบ่ แม่น คือแบบ คนส่วนใหญ่อะมันปฏิเสธบ่ได้เนาะ แต่ว่า เอาจังได๋ก็ให้ลูกให้หลานรับราชการ คนแห่กันไปสอบเป็นแสนๆ มึงคือออกมาอย่างงี้แบบปฏิเสธบ่ได้ ทหารครับ เพิ่นเป็นสารวัตรทหาร หรือบ้านเฮาเอิ้นว่า สห เนาะ ครับ อันนี้คือ มันก็เป็นคำถามหลายคนคือกัน เฮ็ดหยังอยู่ บัดนี้คำตอบของเจ้าของนี่บัดนี้ เอา คือผมได้เว้าให้พี่น้องฟังเด้ คลิปก่อน ผมบอกว่าคนเฮาเนาะ ถามว่าเราทำไปเนี่ยเพื่ออะไร ผมคิดอย่างหนึ่งได้ว่า สิ่งที่เราทำเนี่ย ผมคิดก่อนว่าความสุขนั่นคือกำไร เฮาเฮ็ดหยังก็ซ่างที่เฮามีความสุขจุดนั้น นั่นแหละคือกำไรเฮา กำไร ส่วนผลประโยชน์หรือว่าเงินอีหยังต่างๆ นั่นมันคือแจ็คพอต ถ้าเฮามีความสุขนั่นคือกำไร แต่เงินมันคือแจ็คพอต บัดทีนี้ถ้าสมมุติว่าเฮาไม่มีความสุขกับงานที่เราทำจังซี้ บ่แม่นว่าสิ่งที่ผมออกมามันไม่มีความสุขเด้ครับ คือจุดนี้มันก็อาจสิมีความสุขกว่า กว่าแน่นอนแหละ แม่นบ่ล่ะ เฮาปฏิเสธบ่ได้เด้ บัดทีนี้พอมีความสุขกว่า เฮาก็ต้องอยู่ที่กับที่เฮามีความสุข ถ้าเฮาเฮ็ดแล้วมันบ่มีความสุข เฮาได้เงินมาหลายปานใด มันก็บ่มีความสุขกับเงินที่ได้มาคือเก่า เพราะเฮาต้องหันหน้ากลับไปเฮ็ดงานที่เฮาบ่มีความสุขคือเก่า ครับ ผมคิดแบบนี้ คือมันต่างคนต่างคิดเนาะบอส บัดนี้สิได้ตะล่อนไปนำบอสโจกับทีมงานองค์กรสาวน้อยเพชรบ้านแพง หลังจากที่ตะกี้หรืออดีตก็ที่มาเป็นบางงานเนาะ แม่นบ่ล่ะ ครับ บัดนี้คือจะไปตะล่อนนำซุมื้อซุงาน สิไปนำกันนี่ คิดว่าเจ้าของตัดสินใจดี พร้อมลุย พร้อมสู้นำกันคักเนาะ สุดยอดครับ เหมือนนี่แหละครับ คือ โอ้โห สุดของสุดเลยครับ มันไม่มีใครอะ คือมันยากมากอะ เคยมีวะ แล้วมันน่าอึ้งนะ มันไม่เป็นคนเดียวแม่ ยอมถิ่ม ไม่ใช่ผม ยอมถิ่มลูกเมียให้เฮ็ดงานอยู่พุ้นเลย ยอมถิ่มลูกเมียเฮ็ดงานอยู่กรุงเทพฯ แล้วเจ้าของมาพี้ ถือว่าคิดหนักบ่ คิดโดนบ่ บ้า 3 ปี 3 ปีแบบใด 3 ปีเนี่ยคือคิดอยู่แล้วว่า เอ๊ะ สิ่งที่เฮาเฮ็ดอยู่เนี่ย มันสิไปได้ฮอดส่ำใดวะ คือผมติดตามบอสโจเนี่ย มาอยู่แล้วนี่ 3 ปีกว่า นี่เข้าปีที่ 4 นะ 3 ปีกว่า โอ้ อย่าบอกเด้อว่า คือเฉพาะ อย่าบอกเด้อว่าเคยมีความคิดว่า โอ้ อยากมาอยู่นำเพิ่นเด้ หรืออยากไปเฮ็ดงานซอยเพิ่นเด้ อยาก เฮ็ดคือเพิ่น อยากไปอยู่นำเพิ่น เฮ็ดคือ ลาวคือคิดจังซี่แหม ลาวคือม่วน คือม่วนตั้งแต่สมัยยายแหลม โอ้ บัดนี้มันมาประจวบกับอีหล่าอุ๋งอิ๋งนี่มาปีที่แล้ว นั่นล่ะ มันก็เลยนี่เข้าปีที่ 2 มาครับ ของน้องอุ๋งอิ๋งเนี่ย ครับ เพราะว่าผมก็เบิ่งมาตลอด จังซี่แหม คือเราอยากจะเป็นคนที่สร้างความสุขให้คนอื่นบ้าง เบิ่งหนุ่มโจก็คือยูทูบเบอร์นี่เนาะ เฮ็ดคลิปเว้าโน้นบัดนี้ก็คือ อยากเป็นนำเพิ่นก็เลยพลิกผันมาเป็นยูทูบเบอร์ติ เมื่อกี้นี่ แม่น อยากสิ เขาเอิ้นว่า อยากจะเป็นคนที่ทำให้คนอื่นหัวเราะบ้าง มีความสุขบ้าง คือเฮาเบิ่งคนอื่น ผมเบิ่งบอสโจจังซี่ ผมก็หัวก็ยิ้มก็ได้หัว ทำไมเขาถึงทำให้เราหัวเราะได้ ผมสิคิดจังซั่น ผมสิมองข้างหลังมากกว่าที่แบบว่าสิ่งที่มันถ่ายทอดออกมา มันก็เลยเฮ็ดให้แบบ อยากเป็นคือบอสโจจังซี้ อันนี้คือแต่แรกเลย ตั้งแต่แรกๆเลย แนวนี้เลย เพราะว่าถามว่าแม่นอีหลีบ่ เจ้าฮู้บ่ คือถ้าไปเบิ่งอยู่เพจเนาะ เพจสาวน้อยเพชรแพงเนี่ย มันจะขึ้นแฟนตัวยงให้กี่ปีกี่ปี มันจะขึ้นอยู่บนหัวชื่อเฟซผมเลย 3 ปี นอนๆเลย อันนี้ตั๋วกันบ่ได้เลย ถามว่าคิดหนักบ่ ที่มันที่สุดของมหาหนักแล้ว เพราะว่าชีวิตคนเฮาเกิดมาเนาะ เฮาเปลี่ยนออกมาจากจุดนั้น คือหมวกที่เฮาใส่อยู่จังซี้ เฮาถอดออกไป แต่ว่าหมวกนั้นเนี่ย มันบ่อยู่ไส มันก็สิอยู่ในตัวเฮาตลอด สิ่งที่เฮาเฮ็ดงานมานี่ เขาให้เฮาหลายๆอย่างนะครับ บ่ว่าจะเป็นความรู้ ความอดทนอีหยัง หลบหลีกหนีสิ่งที่บ่ถูกต้องอีหยัง โอ้ย สอนเฮามาหลายอย่าง บ่แม่นว่าเฮาออกมา คือคุณจะหนีเหรอ คุณจะหนีจากที่ทำงานเก่า คุณเหนื่อยแล้วคุณไม่เอางาน มันบ่แม่นครับ ถ้าผมบ่เอางานเนี่ย ถ้าผมบ่มักสายงานที่ผมเฮ็ดมาก่อน ผมก็คือคงสิบ่อยู่จนฮอด 10 กว่าปี เกือบ 20 ปี หมายถึงว่าเป็น สห มาอยู่นี่ 10 กว่าปีบ่ แม่นครับ แม่นครับ เกือบ 20 ปี ประมาณ 10 กว่าปี เกือบ 20 เลยแหละ เลยไปประมาณนั้นนะครับ มันก็สอนให้เฮาหลายๆอย่างแหละ ให้มันออกมาอย่างเดียว มาใน รูป วิธีแล้วครับ ลักษณ์ใดคน บางเทื่อก็จนแบบว่า โอ้ย เจ้ามาจังซี่ ข้อยก็พอสิฮู้อยู่นะ แล้วก็มามีข้อดีอย่างหนึ่ง นี่ไงล่ะ คือเป็นตาแซ่บทีเดียว ข้าวหมูย่าง โอ้ เป็นตาเก็บไว้กินเลยนะ ข้าวหมูย่างแจ่ม เขาเจ้าก็สิว่าโผงผางแหน่ อีหยังแหน่ ถ้าเต้มาฮู้สัมผัสกับบอสโจนี่ โอ้ย โผงผางนี่ลดลง ทีมงานนางเอก มันกระจกลงเลยมาเดียว แล้วก็คือสิ่งที่ มาเดียวมันกระจกลง ว้าว ทีมงานนางเอก มันออกมา จ้า แนวกินจ้า มันยังมาหาเลาะนางเอกหอมแอม นางเอกชมพู่ นางเอกพี่สุ ว้าว หัวหนู พ่อคะเลี้ยงลูกชิ้นแน่ เออ เดี๋ยวแม่ ว้าว ได้เลย จกให้เพิ่น เรียกเอาแม่ เรียกเอาแม่มาด่ะ เอาแม่เอาดูเอาแม่ รถบอสโจจำทะเบียนเลยเลยเนี่ย จับมือนะคนละ ค่ะ ขอบคุณค่ะ เอ้า ขอบคุณค่ะ แล้วก็ขอบคุณค่ะหน่อย ขอบคุณค่ะ เป็นจะได้โดมเสียหลายป่ะ บัตรโดมมันก็อยู่หม่องเก่าแหละครับ บ่ได้เสียหรอก ผมซื้อบัตรตลอด แต่ว่ามันพัง นี่แหละผมจะมากินมาก ผมอยู่ลาวอะ ครับ ขอบคุณครับ ป๋าดูแล สวัสดีครับ ครับ ครับ ขอบคุณครับ สวัสดีครับ คำกว้างเลยว่ะ มันนี่เลยหนูกันนะนิกกี้ ครับผม ยอมเสียสละ เงินเดือนจาก สห เงินเดือนจากทำยูทูบเบอร์ มาเฮ็ดงานนำบอสโจเลย ป๊าด ครับ คันถามว่าเงินเดือนหายบ่ ก็เกิน 50% นะครับ แล้วก็ออกมานี่ก็จักสิได้ยามใด จักสิจังได๋วะติ ครับ บ่เป็นหยัง คือ คิดแต่ว่า คิดว่าบอสโจก็สิมักแยงอยู่ตั๊ววะติ เออ ก็สิพอได้ เราก็สิกินลูกชิ้น แล้วก็สิบ่แบ่งแหน่บ่ เห็นไหม พอได้กินดอกกินน้ำนำแม่สุภาพนำ ก็สิบ่ให้แหน่บ่ น้ำเปล่าจักขวด น้ำงานไหม ยอมลาออกจากงานปานนี้วะติ ผมว่าคนก็สิงงคือกันล่ะ มึงคิดหยังอยู่ คิดหยังอยู่ บ่ แต่ว่าก็เว้าสู่แม่สู่หยังฟังอยู่เด้ครับ เว้าสู่ผู้ใหญ่ผู้นี้ โอ้ โอ้ รายงานแม่อยู่แม่นบ่ รายงานผู้เฒ่าอยู่แม่นบ่ ครับ คือว่า เดี๋ยวอย่าไปลึกไปว่า ก็ถามเขานั่นล่ะ สิทธิ์สวัสดิการอีหยังก็ คือคันสมมุติว่าตามพ่อแม่แล้วก็ เอาไว้นู่นไปหลัง ลูกเฮ็ด ไปกัน เฮ็ดความฝันสำเร็จแล้วจังซี้ไหมครับ ครับ จุดนี้ แล้วก็มันก็สิมีคำถามหนึ่ง เอ้ย มันก็สิมีคำถามหนึ่งจากเอฟซีนี่ล่ะเนาะ ถอยดักเบี่ยงไป ว่า ถอยดักเขานี่ เนี่ย จะไปเป็นอยู่ในจุดนี้แล้ว คำว่าช่องทีมงานขอบตาดำเนี่ย มันก็สิหายไป เสียดายคำว่าทีมงานช่อง คำว่าช่องทีมงานขอบตาดำนะครับ ผมกะเว้าในจุดนี้เลยว่า มีแต่สิเพิ่มขึ้น มีหยัง ยามมีหยังเนี่ย เฮาแฮงสิได้เว้ากันง่ายขึ้น ว่าไป เฮาแฮงสิได้ฮู้ว่า อันนี้มันจริง อัน โอ้ แฮงสิอยู่ความจริงคักว่าติ บ่ได้ไปวิเคราะห์แต่เจ้าของว่าติ แฮงสิอยู่หน้างานแท้ แฮงสิอยู่กับมันทีมผู้บริหารเด้อ ที่แฮงสิเห็นนั่น เพิ่นคิดจังใด เพิ่นเหตุการณ์มันเป็นจังใดว่าติ แม่น พี่น้องแฮงสิได้บอกว่า พี่น้องแฮงสิ คือเอาง่ายๆ แฮงสิใกล้ชิดแล้วก็ฮู้ว่า เฮ้ย บอสโจละเจตนารมณ์ลาวจังใด ลาวมีความคิดจังซี่ เพราะว่าบางคนนี่ยังงงอยู่แบบ เฮ้ย บอสโจลาวบ่นั่นบ่นี่บ่นอจังซี่แหม มีหยังเฮาสิมาเว้าสู่กันบาดนี้ มันแฮงสิดีกว่าเก่า ไม่มีคำว่าจางหายครับ แฮงสิแบบกลมเกลียวกันกว่าเก่า ครับ สำหรับ ใจเลย แอดมินผู้นี้นะครับ ผมมีข้อยกเว้นอยู่ว่า YouTube พอเพิ่นเฮ็ดมาก่อนหน้านี้แล้วนะครับ มี YouTube เป็นช่องของตัวเอง แล้วก็มาเฮ็ดงานนำกันมาซอยตัวนี้ก็คือคิดคอนเทนต์งาน คิดคอนเทนต์ต่างๆ ตัดต่อคลิปวิดีโอทั้งปก แต่ว่าเอาเว้าตรงๆ โดยปกติแล้วอยู่หลังบ้านนี่ เพิ่นซอยงานหลังบ้านมาได้หลายเดือนแล้วล่ะ เว้าตรงๆ โลด แต่ว่ามื้อนี้ก็ถือว่าได้รับข่าวดีแต่เมื่อวานแล้วล่ะ เพิ่นได้กระดาษมา เพิ่นว่าคำสั่งออกแล้ว เพิ่นว่า ก็เลย โอ้ย ดีใจ ดีใจ บัดนี้เลยสิพร้อมลุยกันวันที่เท่าใดก่อ อย่างเป็นทางการ 17 ครับ 17 ว้าว วันที่ 17 พร้อมตะลอนตะลอนลุยไปด้วยกัน ครับ วันที่ 17 นะครับ วันที่ 17 นี่พร้อมสู้ไปนำกันนะครับ พร้อมลุยไปด้วยกัน คืออามาเดียวนี่สิลางานสองมื้อ อามาเดียวบอกไว้ตั้งแต่หลายเดือนแล้ว เพิ่นมีงานธุระนะครับ 18 19 หลังจากนั้นมาพี่นิกกี้ก็สิมาทำหน้าที่แทน ทำหน้าที่แทนเนาะ ครับ ครับ แล้วก็ขับรถขับลาแล้วก็ไปนำกัน คิดงานคิดหยังนำกัน ถ่ายไปนำกัน เอา ขอบคุณที่มีใจมาสู้นำกัน เอา อันนี้ดี ครับผม ปาด นั่นดี เจ๊พึ่งนั่นดี ขอบคุณหลายๆ เด้อ ที่ปล่อยผัวมาเด้อ นั่นล่ะครับ เดี๋ยวพบกันครับ มีหยังกะแฮงสิกลมเกลียวกันกว่าเก่า ผมมั่นใจ เชื่อผมเหรอครับ เอา พี่น้องก็สิได้เบิ่ง ดูแลบอสโจอย่างใกล้ชิด แล้วก็คิดการคิดงานนำกันในการคิดคอนเทนต์นะครับ ออกช่องหลักช่องใหญ่ สิเห็นความเคลื่อนไหวอยู่บ่เซาบัดนี้ เทิงหนุ่มโจกับมันขึ้นแล้วบัดนี้ หลังจากสองสามมื้อมากลับมาเป็นยูทูบเบอร์ กลับมาคิดคอนเทนต์ สร้างรอยยิ้ม สร้างคลิปเว้านัวหัวม่วนให้พี่น้องในเมืองอย่างเป็นทางการ เอาพี่น้อง ติดตามได้ที่นะครับ พี่นิกกี้ที่ YouTube ช่องทีมงานขอบตาดำเนาะ ทีมงานขอบตาดำครับผม ครับ เอา ขอบคุณ ดีๆ บางมื้อกันบ่ได้ลงคลิปหลายกันย้อนนี่ละ ค่ายากทั้งปีแล้วว่าติ ช่องใหญ่ช่องหลักนี่ละ มีเรื่องเด็ดๆ กันยังมาเว้า ที่อินมากเนี่ย สามสี่เรื่องในคลิปแล้วมาเว้ากันครับ ต้องสนุกกว่าเดิมครับพี่น้องครับ เอา พี่น้องโปรดติดตามครับ วันนี้พี่นิกกี้มาแล้ว มาแล้วอย่างเป็นทางการ ยอมทิ้งเมียไว้ กทม. เพื่อเจ้าของมาลุยงานตรงนั้น ยอมออกจากสารวัตรทหาร เอา ขอให้สมหวังดังใจปองครับ พร้อมดูแลเต็มที่ เอฟซีสาวน้อยพร้อมสนับสนุน ขอบคุณทุกกำลังใจครับ เอา ฝากพี่น้องรีบเข้ากลุ่มเลยครับนี่ อุ๋งอิ๋ง EP 2 มีฮอดล้วงไหไว้ด้วยนี่ เอา โอเคครับผม เข้ากลุ่มเลย 333 บาทครับ รับชม 3 วัน หรือมื้อเดียว 129 บาทครับ สนับสนุนครับ เงินพี่น้องเข้ากลุ่มมา เฮาก็สิไปซ่อมแซมปรับปรุงองค์กรทางด้านโดมพุ้นละครับ ขอบคุณหลายๆ ครับ